আপনার চেয়ে আপন। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival. শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। Glitteria, everyday diamonds for you. Shyam Sundar Company Jewellers. স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন, আপনার চেয়েও আপন। স্বর্ণকমল। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশে প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival, শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। Glitteria, everyday diamonds for you. Shyam Sundar Company Jewellers. Khulumkha, ang Sunita Murasing, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Haino hai huijak koktwmani bisingtwi TR07A0665 mani khungsa Maruti Suzuki malkhungo naitugwi mankha kainwi packet bisingo 370 bokol yaba tablet. Hatio aboni hati dor 1 lakh hai wngnai hwnwi sakha police. Paithago patimungo kwrwngjak khoroknwi borokno arrest khlaikha Madhupur thanani police. Haino hai uanamasingcha khe nok bisingo klaijak mankha khoroksa chakrajwkni mang kwthwi, mung Hemlota Das, patimung Teliamura Gamaibari amchaio. Haino hai Assam Agartala lahar kotoro lahar patimungo kwlaiwi sago dukhu mankha khoroknwi, patimung Teliamura Korairong amchaio. Paithago sago dukhu manairokno tubujakha Teliamura bwkhakse sakham nogo. Haino hai amchaini kisasuk themrangrok bai BJP tangnokno khobwi khungsa malkhung soksajakmani koktwma. Patimung Dharmanagar bwkhakse Udaipur Ganganagar amchaio. Patimungno twiwi chaitugwi naitukmungo ongkhorjak tabuk police. Vidyajyoti School ni bagwi 118 Computer Science PGT Teachers Recruitment twlangjaknai hwnwi swrang salo Secretariat o kokthum panda khlai o kokno saklaikha Montri Sujanto Chaudhary. Haino hai Assam Agartala lahar kotoro manwi khwnwi twijak khungsa lori malkhung lahar patimungo kwlaiwi philjagwi thangmani koktwma. Patimung Pechartholni Kachirisora amchaio. Tabuk koktwma sukrubwi. Haino hai huijak koktwmani bisingtwi TR07A0665 marini khungsa Maruti Suzuki malkhungo naitugwi mankha kainwi packet bisingo 370 bokol yaba tablet. Hatio aboni hati dor 1 lakh hai wngnai hwnwi sakha police. Paithago patimungo kwrwngjak khoroknwi borokno arrest khlaikha Madhupur thanani police. Hasteo salbrumno thakliya phekmungni manwi khwnwi manjakmani eba phekmungni manwi khwnwi romjakmani koktwma kasui phaimani. Abo hai kheno swrang salo kaisa huijak koktwma sokphaimani Madhupur thanani police rokni thani. Patimungni koktwma mankheno patimungno twiwi chaitugwi naitukmungo ongkhorwi TR07A0665 marini khungsa Maruti Suzuki malkhungo naitugwi mankha kainwi packet bisingo 370 bokol yaba tablet. Hatio aboni hati dor 1 lakh hai wngnai hwnwi sakha police. Paithago patimungo kwrwngjak khoroknwi borokno arrest khlaikha Madhupur thanani police, mung Tuton Das tei Biswajit Das Gupta. Abai hwnwino sakha Madhupur thanani OC Debojit Chatterjee. Actually, আজকে সন্ধ্যার সময় একটি গোপন সংবাদের ভিত্তিতে আমরা মধুপুর থানার অফিসার এবং স্টাফরা একটা অভিযান চালায়। সেখান থেকে দুজন ব্যক্তিকে একটি মারুতি সুজুকি গাড়ি সহ আটক করে। তার মধ্যে দুটো প্যাকেট ছিল ওই ব্যক্তিদের কাছে এবং প্যাকেটের মধ্যে 370টি ইয়াবা ট্যাবলেট ছিল। পরবর্তী সময়ে তা আমরা ঘটনাস্থলে সিজ করি এবং একটি স্পেসিফিক এনডিপিএস মামলা নেওয়া হচ্ছে এবং আগামীকাল তা কোর্টে তাদেরকে ফরওয়ার্ড করা হবে। তো স্যার, তার নাম কি বলতে পারবেন? একজনের নাম হচ্ছে গিয়ে টুটন দাস, আরেকজনের নাম হচ্ছে গিয়ে বিশ্বজিৎ দাশগুপ্ত। তার বাড়ি? তাদের বাড়ি একজনের হচ্ছে গিয়ে ধনছড়ি এরিয়াতে, আর একজনের কোয়েটাভা এরিয়াতে। স্যার, কতটা মূল্য হতে পারে? আনুমানিক 1 লক্ষাধিক টাকা মূল্য হতে পারে। স্যার, অভিযানে কে ছিল? অভিযানে মধুপুর থানার অফিসার এবং স্টাফরা ছিলেন। Paithago khoroknwini mungwi NDPS tei kerongo Madhupur thanao khlaijakha FIR. Sangrong salo borokno hangkor dorbar nogo tisajaknai hwnwi sakha Madhupur thanani police. Patimungno twiwi chaitugwi naitukmungo ongkhorjak tabuk Madhupur thanani police. Bishalgarhni simi chibuni kokthum chini khorang. Haino hai uanamasingcha khe nok bisingo klaijak mankha khoroksa chakrajwkni mang kwthwi, mung Hemlota Das, patimung Teliamura Gamaibari amchaio. Patimungno twi koktwmani bisingtwi sawi mankha Gamaibari amchaini tongnai Monindra Das ni bihik Hemlota Das, borok bihik bwsai tongo kaisa nogo. Abai kheno bini bwsla tongo tei kaisa nogo. Swrang salo bwslani kailai panda tongmani bagwi bupha Monindra Das ni bwslani nogo thangjak tongmani. Phiyaba kisasa jorani bagwi Monindra Das nogo phai nugwi mankha bihik kwlai lengjak. Abo hai patimungno nukha hwnkheno bwsai Teliamura bwkhakse sakham nogo twlangwi thangkha. Aboni yagulo sakham nogo thangwi sogwikha hwnkheno saknanirok thwikha hwnwi sakha Hemlota Das no. Abai hwnwino sakha bwsai Monindra Das. আমার স্ত্রী। কি নাম? হেমলতা দাস। হ্যাঁ? হেমলতা দাস। হেমলতা দাস। দাস। আপনার নাম? মনীন্দ্র দাস। কোনানে বাড়ি? গামাইবাড়ি। কি হয়েছে ঘটনা? ঘটনা হয়েছে আপনার ব্রেন খারাপ আছিল। আচ্ছা। এরপরে হচ্ছে আমার ছেলের বিয়ে, শুধু ছেলের বিয়ে। আমরা দুইটা বাড়ি। একটা এই আমিও থাকি, আমার বড় ছেলে আছে। আর একটা বাড়ি হলো এইদিকে। এটার মেঝে আজকে বিয়ে। ওইখানে বলছে, আর হঠাৎ করে আয়া দেখি এই অবস্থা। ও, তো হাসপাতাল ডাক্তার কি কইছে? ডাক্তার তো ইয়ে করছে। মারা গেছে না? হ্যাঁ, মারা গেছে। কত হইব বয়স? 40-40। Abo hai kheno thwinai Hemlota Das ni bwsai teibo saka, swkangni simino kisa misa hamya tongmani hwnwi. Phiyaba tamoni bagwi thwikha abono twiwi mungsa siya hwnwi saka bwsai. Phiyaba bwslani kaila pandani salo buma thwimani patimungo amchai gwnangwi nukjakha phla kaphla. Patimungno twiwi police chaitogwi naitugmani yagulono sawi manai kubui patimung tamo hwnwi saka amchaini lukurok. Teliamurani simi Hiranmoni kokthum Chini Khorang. Haino hai Assam Agartala lahar kotoro lahar patimungo kwlaiwi sago dukhu mankha khoroknwi. Patimung Teliamura Koraidong amchaio. Paithago sago dukhu manairokno tubujakha Teliamura bwkhakse sakham nogo. Koktwmani bisingtwi soi mankha kisasuk sal swkang Assam Agartala lahar kotor belaino hamya wngwi tongmani hwnwi. Aboni bagwino thanglaisu khlainai lukurokni bisingo jwngjal nukjagwi tongo. Swrangsla haino hai khungsa Bolero malkhung Agartala phaising thangnani bagwi phaimani koktwma. Abai joraono o Bolero malkhung yak narwkmani wngwi Koireng tolao kwlaiwi thangmani koktwma. Abai patimungno nukha hwnkhe no koktwma rohorjakha fire service ni adongrokno. Paithago fire service ni adongrok phai Binoy Das no twlangjakha Teliamura bwkhakse sakham nogo. Koireng BOC সামনে একটা অ্যাক্সিডেন্ট হয়েছে, আমরা খবর পাইয়া গেছি। গিয়া দেখি একটা বোলেরো গাড়ি নিচে সাইডে দিয়া নিচে কুমির মতো পড়ে আছে। তারপরে জনসাধারণে ওই ড্রাইভাররে উঠাইছে, আমরা উঠে তেলিয়ামুড়া হসপিটালে নিয়ে এসেছি। কয়জন ইনজুর্ড হয়েছে? একজনই। আর একজন বাইকে আসলো, বাইকে আমরা আনছি না, ও নিজে নিজে আসছে। আর এমনিতে দুইজন, দুইজন ইনজুর্ড। নাম কি পাইছেন নি? হ্যাঁ? নাম কি? নাম হচ্ছে যে বিনয় দাস, 50 বছর বয়স। আরেকজন? আরেকজন হচ্ছে দক্ষিণা দাস। যে বাইকে আসলো? হ্যাঁ, বাইকে আসলো, 42 বছর বয়স। আরেকজন যে আছে? হ্যাঁ, দুইজনই। আরেকজন আছে তো? যাইতাছি, পিছে মাইরা, এই মতো আমি জীবনও লীলা দেখছি না। কেমনে যাইতেছেন আপনি? সারাই সারাই চলে যাইতেছি। বাইসাইকেল না বাইক? না, বাইক, বাইক। আর কি গাড়ি বাড়ি দিছে? বোলেরো গাড়ি। Bolero pick up? Tata Ace. কোন জায়গা দিছে ঘটনা? ওই তো বিউসিটা বাইরে। কি নাম আপনার? আমার নাম দক্ষিণা দাস। Paithak koktwma swijakmani joratwi Binoy Das ni sak belaino hamya wngmani koktwma. Patimungno kitingwi kisisa jorani bagwi nukjakha phla kaphla. Teliamurani simi Hiranmoni kokthum Chini Khorang. Haino hai amchaini kisasuk themrangrok bai BJP tangnokno khobwi khungsa malkhung soksajakmani koktwma. Patimung Dharmanagar bwkhakse Udaipur Ganganagar amchaio. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Koktwmani bisingtwi soi mankha kwraksal horo amchaini kisasuk themrangrok bai BJP tangnokno khobwi khungsa malkhung soksawi rwmani koktwma. Patimung Dharmanagar bwkhakste Udaipur Ganganagar amchaio. Abohai patimungno nukha hwnkhe no koktwma rohorjakha Dharmanagar thanani police no. Patimungni koktwma mankheno patimung thaio thangwi sogwikha police. Aboni yagulono patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Booth অফিসে আমাকে এখানে যিনি বুথ সভাপতি এবং সকালবেলা গ্রাম পঞ্চায়েতের প্রধান ফোন করেছেন যে বুথ অফিসে অগ্নি সংযোগ করা হয়েছে। বুথ অফিস ওনারা, যিনি বুথ সভাপতি উনি ফোন করে বলছেন আজকে সকালবেলা আমাকে, কালকে রাত্রে আমাকে ফোন করেছেন, আমি ঘুমিয়ে গিয়েছিলাম, উনি আমার মেসেজ করেছেন, সকালবেলা উঠে আমি মেসেজটা দেখেছি। তো মূল যে বুথ অফিসটাতে আগুন দেওয়া হয়েছে, আগুন দেওয়ার পরে এই যে ইকো গাড়িটা আছে সম্পূর্ণ ভস্মীভূত হয়ে গেছে। আমি আপনাদের মাধ্যমে এই বার্তাটা ত্রিপুরা রাজ্যের প্রত্যেকটা এলাকায় আমি দিতে চাই। জানি না দুষ্কৃতিকারীরা অগ্নি সংযোগ করেছে। বাগবাসা বিধানসভায় যবে থেকে আমাদের বিধায়ক আমরা পেয়েছি, উন্নয়নের যে একটা বাতাবরণ তৈরি হয়েছে, কাতারে কাতারে। আমি আজকে 2.5-3 মাস হয়েছে মণ্ডল সভাপতি, নতুন দল আমাকে দায়িত্ব দিয়েছে। এরপর প্রতিনিয়ত প্রত্যেকটা গ্রাম পঞ্চায়েতের মধ্যে কাতারে কাতারে মানুষ ভারতীয় জনতা পার্টির অংশগ্রহণ করছে। কিন্তু জানি না বিষয়টা কী ধরনের, রাজনৈতিক দৃষ্টিকোণ থেকে যদি আমি বলি, ত্রিপুরা রাজ্যে আমরা অন্যান্য জায়গায়ও দুই একটা জায়গায় আমরা নজির দেখেছি, ভারতীয় জনতা পার্টির যে বুথ অফিস আছে বা অফিসে আগুন আমরা দিতে লক্ষ্য করেছি, কিন্তু উত্তর ত্রিপুরা জেলার মধ্যে এই প্রথম বাগবাসা বিধানসভায় এ ধরনের একটা দুষ্কৃতিকারী, অপ্রীতিকর ঘটনা, যেটাকে মেনে নেওয়া যাচ্ছে না। আমি আপনাদের মাধ্যমে, এখানে প্রশাসন এসেছেন, আমরা প্রশাসনের দ্বারস্থ হয়েছি যাতে দুষ্কৃতিকারীকে গ্রেফতারের মাধ্যমে আগামী দিনে বাগবাসা বিধানসভায় নয়, গোটা উত্তর ত্রিপুরা জেলায় এ ধরনের অগ্নিসংযোগ রাজনৈতিক ময়দানে বিভিন্ন ধরনের রাজনৈতিক দল আছে, তাদের কর্মদক্ষতার মাধ্যমে সে জায়গাটাকে পরিপূর্ণ করুক। এ ধরনের যদি রাজনৈতিক দৃষ্টিকোণ থেকে বলি আমি, এ ধরনের আগামী দিনে কোনো জায়গায় ঘটনা যাতে না ঘটে, সেদিকে প্রত্যেকটা নাগরিকের কাছে আমার আপিল থাকবে এবং আমরা যাতে শান্তিপূর্ণ বাগবাসা যেভাবে আছি, সেইভাবে শান্তিপূর্ণভাবে আমরা থাকতে পারি। We have been informed that there was a complaint that a vehicle had caught fire in Uttar Ganganagar in the booth office of Bagbasa. So we are here. We will conduct an inquiry. Further details we have not yet unless the inquiry is conducted. So currently, the information is that the vehicle is in Eeco. It was parked inside the booth office. So after inquiry, we will see whether is there any type, what is the cause of the fire, and regarding other details, we will know after the inquiry. Abohai patimungno nugwi amchaini lukurokni bisingo nukjakha dalbidal swngmung. Tamoni hwnmale abohai khe thwngkwrwngni choprob laimungo klaikha hwnkhe amchaini tong kwchang kwmao hwnwi. Bureau Report, Chini Khorang. Vidyajyoti School ni bagwi 118 Computer Science PGT Teachers Requirement twlangjaknai hwnwi swrang salo Secretariat o kokthum panda khlai o kokno saklaikha Montri Sujanto Chaudhary. Hasteni Montri Sobhani koksa panda o hasteni bekar tongnai siklarokni bagwi bukcha thai subungnani eba dalbidal department ni bagwi kwtal thai swnamnani bagwi kosimung naharjago. Abo hai kheno kwrak salo Montri Sobha o khlaijakmani koksa panda o bo mungsa pherlaimung nukjakliya. Asalni koksa panda o dalbidal kosimung naharjakmano twiwi swrang salo Secretariat o kokthum panda khlaiwi sakha Montri Sujanto Chaudhary. Aro o saklaijakha hasteni 125 Vidyajyoti School o 118 Computer Science PGT teacher twlangjaknai hwnwi aborok TRBT exam ni bisingtwi naharjaknai. Montri Sobhani kosimungno twiwi kok sanani thangwi Montri teibo saklaimung rwkha. Chamung bedego khorok 35 senior store grade bo naharjaknai hwnwi tei GRBT ni bisingtwi Group C thaio bo twlangjaknai hwnwi sakha. Computer সায়েন্সে post graduate এবং B Ed mandatory, TRBT তার পরীক্ষা গ্রহণ করবে। আর 35খানা food and civil supplies ডিপার্টমেন্টে senior store clerk, যেটা group C post, আমরা রিক্রুটমেন্ট করব। জিআরবিটিকে আমরা রিকুইজিশন পাঠাবো, যাতে তারা এই রিক্রুটমেন্ট সম্পন্ন করে। আরও কিছু সিদ্ধান্ত আছে, সেগুলোর মধ্যে এই দুটো recruitment basis, recruitment সঙ্গে যুক্ত এই দুটো সিদ্ধান্ত আপনাদের মাধ্যমে আমরা আজকে জানিয়ে দিলাম। তার জন্য আপনাদেরকে এখানে ডাকা হয়েছে খুবই সংক্ষিপ্ত এই প্রেস ব্রিফিং এর জন্য। সবাইকে ধন্যবাদ। আচ্ছা, একটা টেন্ডার, একটা মানে সরকারি টেন্ডার দেওয়ার ক্ষেত্রে বিভিন্ন সংবাদপত্রে এখন আর দেওয়া হবে না, এরকম একটা সিদ্ধান্তের কথা শোনা যাচ্ছে, এটা সম্পর্কে? আমি জাস্ট সারাদিন মিটিংয়ে ছিলাম, আমার নলেজে ব্যাপারটা ডিটেল আসেনি। সার্কুলার একটা আমি দেখেছি, বিভিন্ন সোশ্যাল মিডিয়াতেও ঘুরছে। তবে দপ্তরের সঙ্গে কথা না বলে, অফিসারদের সঙ্গে কথা না বলে বা মাননীয় মন্ত্রীর সাথে কথা না বলে আমি এই বিষয়ে কোনো কিছু বলতে চাই না। গতকাল কংগ্রেসের বিধায়ক সুদীপ রায় বর্মন বলেছেন, অনেকটা আপনার প্রশংসা করে সরকারের সমালোচনা করেছেন। কি বলবেন যে খাদ্য দপ্তরে না, রেশনে বিভিন্ন রেশন সামগ্রী, রেশন সামগ্রী দেওয়ার ক্ষেত্রে উনি সঠিকভাবে খবর রাখেন না বোধহয়। নিশানা করাই যদি মূল উদ্দেশ্য হয় বা আক্রমণ করাই যদি মূল উদ্দেশ্য হয়, খাদ্যমন্ত্রীকে দোষ দেয়। তবে আমি সে কথা বলছি না, কাকে দোষ, কাকে টার্গেট করা, সেটা আমি পরে আসছি। কিন্তু আগে being a responsible citizen or a responsible political leader, আমি আগে জানবো যে what is what, কি হচ্ছে। আমি অনুরোধ করব, রিকোয়েস্ট করব, he is a seasoned politician, senior politician of the state, he must know it properly. আগে জানুন, তারপরে বলুন। You must be a good listener first, then you speak. আপনি না জেনে, না শুনেই আপনি বলে দিলেন। কিছু কিছু কথা উনি বলেছেন, আমি পরবর্তী সময় দেখেছি ফুড ডিপার্টমেন্টের ফাইল অন্য জায়গায় যাচ্ছে উনি বলছেন, which is far away from truth. যার যার দপ্তরের ফাইল সেই মন্ত্রীর কাছে আছে, কোথায় যাবে আর? আমি এটাকে তীব্র ভাষায় আমি প্রতিবাদ জানাচ্ছি। বা এমন কোন ইনস্ট্যান্স আছে যে খাদ্য দপ্তরের ফাইল অন্য কোথাও গেছে? বা রেশন সামগ্রী বলছেন যে আগে সিদ্ধান্ত হয়েছে, এখন পাচ্ছে না। কি পাচ্ছে না? কংগ্রেস শাসিত একটা রাজ্যে দেখাক ডাল দিচ্ছে সাবসিডাইজড রেটে, কংগ্রেস শাসিত একটা রাজ্যে দেখাক চিনি দিচ্ছে সাবসিডাইজড রেটে। অবশ্য কংগ্রেসের শাসিত রাজ্য নেইও, একটা আছে টিম টিম করে জ্বলছে কর্ণাটকা, তাও মুখ্যমন্ত্রী উপমুখ্যমন্ত্রী রাস্তায় প্রতিদিন ঝগড়া করছেন। তো সে বিষয়ে আমি যেতে চাইছি না। কি জিনিস না পাচ্ছে আপনারা বলুন না সাংবাদিক বন্ধুরা। চাল বাদ দিলাম, আটা বাদ দিলাম, চাল আটা পাচ্ছে, ডাল পাচ্ছে, চিনি পাচ্ছে, লবণ পাচ্ছে, চা পাতা পাচ্ছে, মশলার কথা যিনি বলছেন, মশলা একটা যখন আমরা তো ডাইরেক্ট মশলা কিনি না, আমরা প্রসেসটা করে দিয়ে রেশন শপকে আমরা বলে দিই যে তোমরা কিনে নাও। এখন এই প্রসেসটা করতে একটা প্রসেস টেন্ডার করতে হয়, বা আমাদের একটা প্রসেস ফলো করতে হয়। সমস্ত কিছু ফাইনাল হয়ে আছে, এর মধ্যে সেটা ফাইনাল হয়ে যাবে। মানে আপনি চাইছেন মানে আজকে সিদ্ধান্ত করবো, কালকে দিয়ে দেবো, প্রসেস ফলো না করে। রেশনে কি পাওয়া যায় না? গত দুর্গাপূজার সময় ত্রিপুরা রাজ্যে প্রথমবার বিনামূল্যে সুজি, চিনি, ময়দা সারা রাজ্যে 9,83,000 রেশন কার্ড হোল্ডারকে প্রদান করা হয়েছে। আপনারাও পেয়েছেন, ওনার পরিবার পেয়েছে। Abo hai kheno asalni kokthum pandao dalbidal sungmungno twiwi bo saka koklam. Abo hai kheno phainai salrogo bo teibo dalbidal nangkukmani tang bwtang yago naharjaknai hwnwi saka. Rajakhor Agulini simi Pranamni kokthum chini khorang. Haino hai Assam Agartala lahar kotoro manwi khwnwi twijak khungsa lori malkhung lahar patimungo kwlaiwi philjagwi thangmani koktwma patimung Pechartholni Kachirisora amchaio. Koktwmani bisingtwi saimankha srangsalo khungsa manwi khwnwi twijak lori malkhung yak narwkmani wngwi lahar patimungo kwlaiwi philjagwi thangmani koktwma. Patimung Pechartholni Kasirichera amchaio patimungo dukhu manmani mungsa koktwma kwrwi. Phiyaba salbrumno thaikhe lahar patimungo kwlaimani koktwma kasui phaimani. Abohai patimungno kitingwi kisasa jorani bagwi nukjakha uphla kaphla. Kisasani bagwi kaisa kotor patimungni yakni katikha. Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora teibo hasta hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Are you ready? আবার এসে গেছে ত্রিপুরা শিল্প ও বাণিজ্য মেলা, এবছর 35তম। তাহলে চলে আসুন 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া international fair and exhibition গ্রাউন্ডে। দেশের নানা প্রান্তের তাঁত, হাতের কাজ, বাঁশের কাজ, rubber, organic product, চা, কাপড়, ব্যাগ, জুয়েলারি ও অন্যান্য হস্তশিল্পের সাথে পরিচিত হন আর নিজের পছন্দ মতো কেনাকাটা করুন। 35তম শিল্প ও বাণিজ্য মেলা। 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া আন্তর্জাতিক মেলা ও প্রদর্শনী মাঠে আপনাদের সকলের আমন্ত্রণ রইল। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Haino hai huijak koktwmani bisingtwi TR07A0665 marini khungsa Maruti Suzuki malkhungo naitugwi mankha kainwi packet bisingo 370 bokol yaba tablet. Hatio aboni hati dor 1 lakh hai wngnai hwnwi sakha police. Paithago patimungo kwrwngjak khoroknwi borokno arrest khlaikha Madhupur thanani police. Haino hai uanamasingcha khe nok bisingo klaijak mankha khoroksa chakrajwkni mang kwthwi, mung Hemlota Das, patimung Teliamura Gamaibari amchaio. Haino hai Assam Agartala lahar kotoro lahar patimungo kwlaiwi sago dukhu mankha khoroknwi, patimung Teliamura Korairong amchaio. Paithago sago dukhu manairokno tubujakha Teliamura bwkhakse sakham nogo. Haino hai amchaini kisasuk themrangrok bai BJP tang nokno khobwi khungsa malkhung soksajakmani koktwma. Patimung Dharmanagar bwkhakse Udaipur Ganganagar amchaio. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Vidyajyoti School ni bagwi 118 Computer Science PGT Teachers Recruitment twlangjaknai hwnwi swrang salo Secretariat o kokthum panda khlai o kokno saklaikha Montri Sujanto Chaudhary. Haino hai Assam Agartala lahar kotoro manwi khwnwi twijak khungsa lori malkhung lahar patimungo kwlaiwi philjagwi thangmani koktwma. Patimung Pechartholni Kachirisora amchaio. Tabuk koktwma sukrubwi. Haino hai drain ni samung khlaina thangthani gas pipeline phatiwi achomsa hor chwlai bajakha patimung Kerchomani amchaio. Paithago khungsa fire engine phai hor bwtharmani bai yaphao phaikha hor chwlai. Koktwmani bisingtwi sai mankha, swrang salo drain ni samung khlainani thangwi achomsa gas pipeline o hor chwlai bachamani koktwma kasai phaikha patimung Kerchomani amchaio. Abo hai patimungno nukha hwnkhe no koktwma rohorjakha fire service ni adongrokno. Paithago khungsa fire engine phai hor bwtharmani bai yaphao phaikha hor chwlai. Abo hai patimungni koktwma mankhe no patimung thaio thangwi sogwikha CNG adongrok. Kisasani bagwi kaisa kotor patimungni yakni katikha. Patimungno kitingwi kisasa jorani bagwi nukjakha phla kaphla. Rajakhor Agulini simi Pranamni kokthum chini khorang. Swrang salo West Tripura DM tangnogo West Tripura Zilla Porishod ni General Meeting khlaijakha. Manjakha West Tripura Zilla Porishod ni achukphang Biswajit Sil. Abo hai kheno achukphang Biswajit Sil koktwmani bisingtwi kok sanani thangwi sawi khwnarokha kisasuk tal swkang thwi thangmani West Tripura Zilla Porishod achukphang Bolai Goswami. Aboni bagwi o meeting wngwi manliya hwnwi phiyaba tal achukphang saklaijakmani yagulo haino hai khlaijakha o meeting. Aboni yagulono dal bidal nangkukmani koklam sawi khwnarokha. আপনারা জানেন, আমাদের যে নির্বাচন হয়েছে, পঞ্চায়েত নির্বাচন, তারপর আজকে প্রায় মানে 6 মাস হয়ে গেছে। তো আমাদের জেনারেল বডির সাধারণ যে সভা, সেই সভা হয়নি, আজকে হচ্ছে। তো তার মধ্যেও আপনারা জানেন, আমাদের যিনি সভাধিপতি ছিলেন, আমাদের মাননীয় বলাই গোস্বামী প্রয়াত হয়েছেন উনি, তার জন্য কয়েকদিন দেরি সেখানে হয়েছে। তো আজকে আমরা সেটার সমস্ত এই পশ্চিম ত্রিপুরা জেলার অধীনে যারা যারা আছে, বিভিন্ন লাইন ডিপার্টমেন্টের আধিকারিকদের নিয়ে, বিভিন্ন ব্লকের বিডিও এবং আমাদের চেয়ারম্যান যারা আছে, আমাদের এই পঞ্চায়েত সমিতির, পঞ্চায়েতের সমিতির যারা চেয়ারম্যান, যারা আমাদের জেলা পরিষদের সদস্য সদস্য আছে, প্রত্যেককে নিয়ে আজকে আমরা এই সাধারণ সভা অনুষ্ঠিত করছি। সেখানে পর্যালোচনা হচ্ছে কোন ডিপার্টমেন্ট কতটুকু কাজ করেছে, কতটুকু বাকি রয়েছে, সেগুলি নিয়ে আবার পরবর্তী সময়ে যখন সাধারণ সভা হবে, সেটি নিয়ে আলোচনা করা হবে। তো আজকে বিভিন্ন ডিপার্টমেন্টের লগে সেখানে কথা হচ্ছে, মানে বিভিন্ন ডাটা সেখানে নেওয়া হচ্ছে, কতটুকু কাজ হয়েছে, কতটুকু বাকি আছে, এগুলি নিয়ে কথা হচ্ছে। আমাদের মিনিস্টার সাহেবও আসবেন, আমাদের সুশান্ত চৌধুরী মহোদয় আছেন, উনি আরেকটা মিটিংয়ে আছেন, মিটিং সেরে উনি আমাদের এই মিটিংয়ে এসে যোগ দিবেন। তারপরেই আমাদের মানে যে মিটিংটা, এটা সম্পূর্ণভাবে শুরু হবে। তো আমরা বিভিন্ন ছোট ছোট ডিপার্টমেন্ট যেগুলি আছে, সেগুলি নিয়ে আলোচনা করছি। উনি আসলে, আসার পর বিভিন্ন যে বড় বড় ডিপার্টমেন্টগুলি আছে, সেগুলি নিয়ে আমরা আলোচনা করব। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Srangsalo All India Democratic Youth Organization ni twidulmung bai kaitham sanmungno twiwi Secondary Education Director ni thani yapharjakha deputation. প্রতি বছর নিয়মিত এসটিজিটি এবং এসটিপিজিটি পরীক্ষা গ্রহণের ব্যবস্থা করতে হবে। Aswk hasteo dal bidal rwngnogo rwng phwrwngnairokni biyal nukjakmani tei STGT amjokmung rwnairokno dakti dakti chakri rwjaknani sanlaimungno twiwi AIDYU ni twidulmung bai yapharjakha deputation. উদ্বেগের সহিত লক্ষ্য করছি যে রাজ্যে বর্তমান সরকার বেকারদের কর্মসংস্থানের ব্যবস্থা নিয়ে একেবারে উদাসীন। রাজ্যে এই জোট সরকার 7 বছর হয়ে গেল রাজ্যে প্রতিষ্ঠিত হলো। প্রথমে প্রতিশ্রুতি দিয়েছিল যে বছরে 50,000 চাকরি হবে, এই 7 বছরে তাহলে 3,50,000 চাকরি হওয়ার কথা, কিন্তু বিধানসভায় যেটা আসলো সে থেকে আমরা দেখতে পেলাম যে 56,000 এর মধ্যেই অবসরে গেছেন, আর এই 7 বছরে 16,091 জনের চাকরি হয়েছে। আজকে আপনারা দেখেছেন দীর্ঘদিন ধরে এসটিজিটি পাশ করা, 2022-এ পাশ করা 230 জন বেকার চাকরির জন্য হন্য হয়ে ঘুরছে এবং মাননীয় মুখ্যমন্ত্রী যিনি শিক্ষার দায়িত্বে আছেন, শিক্ষামন্ত্রী হিসেবে কাজ করছেন, ওনার সাথে অনেকবার দেখা করার চেষ্টা করেছেন। কিছুদিন আগেও ওনারা দেখা করার জন্য চেষ্টা করেছেন, কিন্তু ওনার যাওয়ার আগেই ওনার কর্তব্যরত পুলিশ ওদেরকে অ্যারেস্ট করে। ফলে আমরা All India Democratic Youth Organization এই রাজ্যে যে বেকারদের কর্মসংস্থানের কোনো ব্যবস্থা সরকার করছে না এবং এই যে এসটিজিটি পাশ করা যে 230 জন বেকার, এদেরকে অবিলম্বে চাকরিতে নিয়োগ করা, তার পাশাপাশি প্রত্যেক বছরই এসটিজিটি এবং এসটিপিজিটির যে পরীক্ষা ব্যবস্থা, চাকরি নিয়োগের যে পরীক্ষা ব্যবস্থা, এটা পুনরায় চালু করা এবং শিক্ষা দপ্তরে যে শিক্ষা এবং অশিক্ষণ কর্মীরা যে শূন্যপদগুলো আছে, এই শূন্যপদগুলো অবিলম্বে দাবি রাখা, এই দাবিগুলো আমরা বর্তমান রাজ্যের মুখ্যমন্ত্রী এবং শিক্ষামন্ত্রী যিনি আছেন, ওনার কাছে আবেদন রাখছি এবং পাশাপাশি আমরা স্কুলের কাছে যে ডাইরেক্টর আছেন, ওনার কাছে এই বিষয়ে আজকে স্মারকলিপি দেবো। আপনার পরিচয়টা? আমি all India DYU রাজ্য সভাপতি কমরেড ভবতোষ দে। Rajakhor Agulini simi Omitni kokthum, Chini Khorang. Srangsalo kaidok sanmungno twiwi All India Democratic Women's Association ni Luaji Chakma bai Raj Bhavan obhiyan khlaijakha. Aboni yagulo kaisa rally ni bisingtwi hastephani thani kaisa deputation yapharjakha. Swkango saklaijak tongmani hai kheno srangsalo kaidok sanmungno twiwi All India Democratic Women's Association ni Luaji Chakma bai Raj Bhavan obhiyan khlaijakha. Abo hai kheno aswk Astabol thungnokhlani simi Raj Bhavan ni bagwi khlaijakha rally. Bodolni khoroksa adongjwk kok sanani thangwi sakha, haste haphang kok rwi kok narwkliya hwnwi dalbidal koklam sakha. আজকে আমাদের সর্বভারতীয় 44তম যে প্রতিষ্ঠা দিবস সংগঠনের, এই প্রতিষ্ঠা দিবস উপলক্ষে সারা রাজ্যে মহকুমা জেলাতে আমাদের সংগঠনের পতাকা উত্তোলন এবং আলোচনা সভা চলছে। আগরতলায় আমরা এখানে আমাদের সংগঠনের পতাকা উত্তোলন করেছি এবং আমরা গত 2 মাস যাবত আমাদের রাজ্যের যে জ্বলন্ত সমস্যা, জরুরি সমস্যাগুলো নিয়ে ছয় দফা দাবি নিয়ে রাজ্যপালকে অ্যাড্রেস করে আমরা এসডিপিও, এসডিএম এর কাছে আমরা গণস্বাক্ষর 9777 গণস্বাক্ষর সংগ্রহ করে প্রতিটি জেলায় এবং মহকুমায় গণডেপুটেশন এবং প্রতিনিধিত্ব গণডেপুটেশন দেওয়া হয়েছে। আমরা সারা রাজ্যে আমরা হাতে লেখা পোস্টার করেছি এই ছয় দফা দাবি নিয়ে। আজকে আমরা রাজ্যপালের কাছে এই দাবিগুলো নিয়ে আমরা ডেপুটেশন দেব। আজকেও আমরা এখানে প্রায় 5000-এর উপরে আমরা গণস্বাক্ষর জমা দেব। আগে আমরা 9777 স্বাক্ষর জমা দিয়েছি। এই ছয় দফা দাবির মধ্যে রয়েছে নারীদের নিরাপত্তা সুনিশ্চিত করা, নারী নির্যাতনকারী কঠোর শাস্তির ব্যবস্থা করা, নেশার রমরমা ব্যবসা বন্ধ করা, নেশা কারবারিদের কঠোর শাস্তির ব্যবস্থা করা, নিত্য প্রয়োজনীয় জিনিসের দাম বৃদ্ধি রোধ করা এবং যে বছরে বেকার যুবক যুবতীদের 50,000 চাকরির ব্যবস্থা করা, আইন শৃঙ্খলা ব্যবস্থাকে প্রয়োজনীয় পদক্ষেপ গ্রহণ করা, এই দাবিগুলি, এই ছয় দফা দাবি নিয়েই আজকে আমরা এখান থেকে মিছিল করে যাব, তারপর রাজ্যপালের কাছে আমরা ডেপুটেশন দেব। Rajakhor Agartala ni simi Amit ni kokthum, Chini Khorang. Srangsalo Kamalpur Government College o kaisa koksa panda khlaijakha. Manjakha Kamalpur College ni Principal Abhijit Sarkar, Professor Doctor Astamika Sinha kosong. Phainai 18-19 March salmario salnwi romwi Kamalpur Government College o kaisa panda songchajaknai. Aswlo West, South, Dhalai, Gomoti Tripura hangkhorni college no khobwi Gandachara tei Longtrai Valley bo phai manjaknai. Aswlo kokthumni bisingtwi saklaimung rwkha Kamalpur College ni Principal Abhijit Sarkar, Professor Doctor Astamika Sinha kosong. Actually, আজকে যে প্রেস কনফারেন্সটা আমরা যে অর্গানাইজ করলাম, তার মূল উদ্দেশ্য হচ্ছে অ্যাকচুয়ালি আমাদের কলেজে একটা বিকশিত ভারত ইউথ পার্লামেন্ট 2025 একটা প্রোগ্রাম হতে চলেছে। তো প্রোগ্রামের একটা প্রেক্ষাপট আছে। এই যে national youth parliament festival 2019 সাল থেকে শুরু হয়েছিল, সেটার ধারাতেই এবার 2025-এ বিকশিত ভারত নাম দিয়ে ইউথ পার্লামেন্ট 2025 বলে অর্গানাইজ করা হচ্ছে। সেটা all over India, পুরো ভারতবর্ষেই 300টা জেলায় অনুষ্ঠিত হবে, সিলেক্টেড 300টা জেলা। আমাদের ত্রিপুরাতেও কয়েকটা জেলাতে হচ্ছে, যেমন সাউথ ত্রিপুরা এবং গোমতী ডিস্ট্রিক্ট নিয়ে একটা হচ্ছে, ঊনকোটি এবং নর্থ নিয়ে একটা হচ্ছে, আর এদিকে ধলাই ডিস্ট্রিক্ট নিয়ে আমরা করছি। ওয়েস্টে একটা হচ্ছে, ত্রিপুরা ইউনিভার্সিটি অর্গানাইজ করছে। ধলাই ডিস্ট্রিক্টের জন্য যে কম্পিটিশনটা হচ্ছে, তার জন্য আমাদের কলেজকে নোডাল কলেজ হিসেবে সিলেক্ট করা হয়েছে। এর জন্য আমরা খুব গর্বিত যে একটা সুন্দর অনুষ্ঠান করার সুযোগ আমাদের এসছে। অর্গানাইজ করছে ভারত সরকারের ministry of youth affairs এবং সঙ্গে আছে নেহেরু যুব কেন্দ্র সংগঠন। তো এই অনুষ্ঠানটা আমরা করতে চলেছি। মূলত 18 থেকে 25 বছর বয়স্ক যে ছেলেমেয়েরা আছে, তারাই এতে অংশগ্রহণ করতে পারবে। এটা একটা থিমও আছে, সেই থিমটা হচ্ছে One Nation, One Election for বিকশিত ভারত। তো এটা নিয়ে ছেলেমেয়েরা আলোচনা করবে। কিছু সিস্টেম আছে, আপনাদের মাধ্যমে সেটা আমরা সমস্ত অংশের ছেলেমেয়েদের কাছে পৌঁছে দিতে চাই। সেটা হচ্ছে, একটা মাই ভারত পোর্টাল আছে, সেই পোর্টালে ছাত্রছাত্রীদের রেজিস্ট্রেশন করতে হবে। সেই রেজিস্ট্রেশনের সময় 1 মিনিটের কম সময়ে একটা ছোট্ট ভিডিও ওরা সঙ্গে আপলোড করবে। এর ওপর বেস করে একটা জাজমেন্ট হবে। সেখান থেকে ডিস্ট্রিক্ট লেভেল প্রোগ্রামটা হবে। আমরা 18 এবং 19 মার্চ এই অনুষ্ঠানটা করব। ওই যে ভিডিও যারা আপলোড করবে, তাদের মধ্যে থেকে সবাইকে সিলেকশন করে একটা সেকশনকে সিলেকশন করা হবে, করে দুদিন ব্যাপী এই অনুষ্ঠানটা আমাদের কলেজের অডিটোরিয়ামে আমরা করব। এই ডিস্ট্রিক্ট লেভেল ধলাই ডিস্ট্রিক্টের জন্য সেটা হচ্ছে, যেখানে আরও দুটো কলেজ আমাদের সঙ্গে আছে, গন্ডাছড়া কলেজ এবং লংতরাই ভ্যালি কলেজ। এখান থেকে সিলেকশন পাবে 10 জন ছেলে মেয়ে, বেস্ট 10 সিলেকশন পাবে। ওদেরকে আমরা পাঠাবো স্টেট লেভেলে। স্টেট লেভেল থেকে এরপরে তারা ন্যাশনাল লেভেলে যাবে। স্টেট লেভেলে যেটা হবে সেটা অ্যাসেম্বলি হলে হবে, অ্যাসেম্বলি যেখানে হয়। Bureau Report, Chini Khorang. Tinini koktwma aswk jora twino teibo haste hayung tei hakotorni koktwma saimana bagwi chayawi naitongdi chini khorang. পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যা সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আছলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইসে আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা, যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর। রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প। 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যার সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আসলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইসে আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা, যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর। রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প। পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যার সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে